喜發財！今年係丙午馬年，祝你哋都好運連連。新一年馬上好開心，馬上好幸福，祝大家都喜氣盈盈。冇錯，馬年送福，福滿乾坤。馬年象徵住奔騰進取，充滿活力。新一年祝大家事業興盛，恭喜恭喜！恭喜發財！新一年新盼望，祝大家今年事事得心應手，事業欣欣向榮，馬到功成。我祝福各位青年才俊工作順風順水，既能夠一馬當先闖佳績，亦都能夠穩打穩紮謀長遠。恭喜恭喜！恭喜恭喜！馬年到，為大家送上新春嘅祝福，祝大家馬年事事順境，心想事成。大家多啲關心身邊嘅人同埋事，祝願社會和諧安定，澳門百業興旺，人人安居樂業。恭喜恭喜！